ކުޅުނު ފެނޭ ދޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގެ މިގަޑީގަ ކުޅެން ވަނީ އާދެ، 16 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ފައިނަލް މެޗް. ފައިނަލްގަ ވާދަ މިކުރަނީ ބާ ގޮއިދޫ ސްކޫލް އަދި އިމާދުއްދީން ސްކޫލް. އާދެ، މެޗް ފަށައިގެން މެޗްގެ ސްކޯ ބަލާއިރު މިހާރު ގޮއިދޫ 3، އިމާދުއްދީން 1. އާދެ، ގޮއިދޫ ސްކޫލަކީ 12 އަހަރުން ދަށުގެ ވެސް އަންހެން ބައިގެ ޗެމްޕިއަން ސްކޫލް މުބާރާތުގެ އަންހެން ބައިގެ. އާދެ، ގޮއިދޫ ސްކޫލް ފުދޭވަރަކަށް ވަރުގަދަކޮށް ފެނިގެން މިދަނީ. އަޅުގަނޑާ އެކީގަ މިއަދުވެސް ކޮމެންޓްރީގަ ހަރަކާތްތެރިވާނީ ޝުއޭބް. ޝުއޭބް، ހަމަ ގޮއިދޫ ސްކޫލް އަންހެން ބައިގަ ހަމަ ވަރަށް ސުޕީރިއާ ސްކޫލެއް ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. 12 އަހަރުން ދަށުގެ، 14 އަހަރުން ދަށުގެ އަނެއްކޮޅުން ހަމަ ޓީމްގެ ކުޅުމަށް ބަލާއިރު ވަރަށް ވޮލީ ވަންތަ ނުވަތަ ޓެކްނިކަލީ ވެސް ހަމަ މޮޅު ކުޅުންތަކެއް ފެނިގެން މިދަނީ. ކިހާ ވަރުގަދަ ނުވަތަ ފޯރިގަދަ ހަމަ ޖެހޭ ފައިނަލް މެޗެއް ފެނިގެން ގޮސްދާނެބާ؟ އަދި ހަމަ ފުދޭވަރަކަށް ވަރުގަދަ ހަމަ ޓޯނަމަންޓެއް ނޫނީ ފައިނަލް މެޗެއް ފެނިގެން ދާނެ. ހަމަގޮތެއްގަ މި އިމާދުއްދީންގަ މިތިބަ ކުދިންނަކީ ވެސް ހަމަ ރާއްޖޭގެ ހަމަ އެކި ލެވެލްގަ ވަރަށް ފަހުގެ މުބާރާތްތަކުގަ ހަމަ ވާދަ ކޮށްފަ ތިބި ކުޅުންތެރިން. އަދި ގޮއިދޫ ބަލާއިރު ގޮއިދޫއަކީ ހަމަ މިދިޔަ އަހަރުގެ ހަމަ ޗެމްޕިއަން ޓީމް. އަނެއްކާ ހަމަ މިއަހަރުވެސް މިއޮތީ ހަމަ އެ ޓީމް ކަހަލަ ގޮތަކަށް 16 އަހަރުން ދަށަށް ކުރިމަތިލާފަ. ފުދޭވަރަކަށް ހަމަ ޓީމުގެ ހަމަ ނޫނީ ކުޅުމުގެ ފޯރި ހަމަ ފުދޭވަރަކަށް ވަރުގަދަ ވެގެން ދާނެ. ހަމަ ރަނގަޅު ފައިޓެއް ހަމަ ދެ ޓީމް ފަރާތުން ވެސް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަނީ. އާދެ، ގޮއިދޫ ކުޅުންތެރިންގެ ފަރާތުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ އާދެ، މެޗު ތެރޭގަ، އާދެ، 12 އަހަރުން ދަށުގެ ފައިނަލް މެޗުގެ ވަރަށް ބޮޑަށް ފެނިގެންދޭ. މެޗު ތެރޭގަ ޕޮއިންޓު ލިބުމާއެކީ ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެންދާ ފޯރި. ވޮލީގަ ވަރަށް މުހިއްމު ކަމެއް މި ކޯޓު ތެރޭގަ ލިބޭ ޕޮއިންޓާއެކީގަ ފޯރި ހިއްޕާލުން، އަނެއް ޓީމު ޑިސަޕޮއިންޓް ވާ ގޮތަށް ފޯރި. ކިހާ މުހިއްމު ކަމެއް ނުވަތަ އެ ޓީމް މޮޅުވުމުގަ ކިހާ މުހިއްމު ފެކްޓަރެއް ގޮތުގަ ޝުއޭބް ފާހަގަކޮށްލާނީ؟ އަދި ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އަސްލު މުޅި ޓީމު މޯޓިވޭޓް ކުރުމުގަ ވަރަށް ބޮޑު އިސްކަމެއް ހަގީގަތުގަ ކުޅުންތެރިންނަށް ވެސް ލިބޭނެ. އާންމުގޮތެއްގަ އެކި ލެވެލްގެ ކުޅުންތެރިން ތިބުމާއެކު، އެކި ފެންވަރުގެ ކުޅުންތެރިން ތިބުމާއެކު، ހަމަ ފޯރި ނަގާލީމަ ހުރިހާ ކުޅުންތެރިންނަށް ވެސް އެ ލިބިގެންދާ ހިތްހަމަޖެހުމަކީ ހަގީގަތުގަ ޓީމެއް ގޮތުގަ ކުޅެން ލިބޭ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަން. ގޮއިދޫ ސްކޫލް މިހާރު 6، އިމާދުއްދީން 1 ސްކޯއަކީ. މިފަހަރު އިމާދުއްދީން ކޮޅަށް ބޯޅަ ވެއްޓުނީ. ދެ ގޮއިދޫ ސްކޫލްގެ ކުޅުންތެރިންނަށް ބަލާއިރު އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 9 އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ވަރަށް ތަފާތު ކުޅުންތެރިއެއް ގޮތުން ނުވަތަ ސްޕައިކިންނަށް އަރާއިރު ހަމަ ވަރަށް ރީތި އެޓޭކްތަކެއް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ އަދި ހަމަ ފާހަގަކޮށްލަން ގޮއިދޫ ސްކޫލް ކުޅުންތެރިން އެޓޭކް ކުރާއިރު ހަމަ ޑަމީ ޖަމްޕް ޖަހާފަ، ކައިރީގަ ހުންނަ ކުޅުންތެރިޔާ ޑަމީ ޖަމްޕް ޖަހާފަ، ދެން އެހެން ކުޅުންތެރިޔާ ހަމަ އެޓޭކް ކޮށްލާ ހަމަ ފުރަތަމަ ޑިވިޝަންގެ އެންމެ ޓޮޕް ލެވެލްގަ ވެސް ހަމަ ފެނިގެން ދާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ހަމަ މެޗުގެ ގޮއިދޫ ސްކޫލްގެ ފަރާތުން ފެނިގެން ދޭ. މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް އިމާދުއްދީނު މިނެގި ނަތީޖާ 1-8 މިހާރު. ކިހިނެއްބާ ޝުއޭބް ފާހަގަކޮށްލާނެ؟ މި އާންމުގޮތެއްގަ މި ލެވެލްގަ ހަމަ ވޮލީގަ ނުވަތަ މި އުމުރު ފުރާތަކުގަ ނުފެންނަ ކަމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، މިދިޔަ އަހަރު އަޅުގަނޑު ފާހަގަކުރިން ގޮއިދޫ ޓީމަކީ އާންމުގޮތެއްގަ ކުރު އުމުރު ފުރާތައް ނޫނީ، ހަގު އުމުރު ފުރާތަކަށް އެންމެ ވަރުގަދަ އެއް އިންގިލާބެއް ވޮލީއަށް، ރާއްޖޭގެ ވޮލީއަށް ގެނައި ހަމައެކަނި މި ރަށް. މިހާރު މިކޮޅެއް އެންމެ ހަމަ މޮޑާން ވޮލީ ތައާރަފްކޮށް، ހަމަ މެދުން ވެސް އެޓޭކް ކުރުމާއެކު، ހަމަ ބޭރުން ވެސް އެޓޭކް ކޮށް، ހަމަ ހުރިހާ ޑިޕާޓްމަންޓަކުން އެޓޭކް ކުރާ ޓީމްތަކެއް ހަގީގަތު އަޅުމެންނަށް ގޮއިދޫ ފަރާތުން ފެނިގެން ދިޔަ. ހަމަ އެ ކަން އަދިވެސް ހަމަ މިދަނީ. ހަމަ މިދިޔަ އަހަރު ހަމަ އެދިޔަ ޓީމް އަނެއްކާވެސް މިއޮތީ ތަންކޮޅެއް އެޑްވާންސް ވެލާފަ. ހަމަ މިއޮތީ އަނެއްކާވެސް ހަމަ މި ސްކޫލް މުބާރާތާ ހަމަ ކުރިމަތިލާފަ. އެހެން ހަމަ އެ ކުޅުންތެރިންގެ ފަރާތުން އަޅުމެންނަށް މިއަދު ފެނިގެން މިދަނީ ހަމަ މިދިޔަ އަހަރަށްވުރެ ހަމަ ތަންކޮޅެއް ހަމަ ރަނގަޅު ހަމަ ކުޅުންތަކެއް ހަމަ ކޮންމެ ކުޅުންތެރިއެއްގެ ފަރާތުން ފެންނަމުން ދާތަން. އަދި ގޮއިދޫ ސްކޫލުން ކުރަމުންދާ ސަރވިސްތައް ނުވަތަ އެޓޭކްތައް ރިސީވް ނުކުރެވިގެން އިމާދުއްދީނަށް އުނދަގޫތަކެއް ކުރިމަތިވާތަން ފެނިގެން މިދަނީ. 9-1 މިހާރު ސްކޯއަކީ. ފާރޫޤް ސަރވިސް ރިސީވެއް ނުކުރާ، ރަނގަޅު ޓައިމިންއެއް ނޫން. އަދި ބޯޅަ އަންޑާމު ރިސީވް ކުރަން ނުކުތް، އެހެންނަމަވެސް މޫނުމަތީގަ ބޯޅަ ޖެހުނުތަން ފެނިގެން މިދިޔަ. ފުދޭވަރަކަށް ރަނގަޅު ބާރު ސަރވިސްތަކެއް. އަދި ގޮއިދޫ ފުދޭވަރަކަށް ހަމަ ރެޑީ ވެފަ މި އޮންނަނީ ހަމަ ބޮޑަށް ހަމަ ސަރވިސް ކުރަން. އާންމުގޮތެއްގަ ސަރވިސްއަކީ ހަމަ އެންމެ ގިނަ ޕޮއިންޓު އިދިކޮޅު ޓީމް ފަރާތުން ލިބޭނެ އެންމެ ވަރުގަދަ އެއް ހަތިޔާރު. އާންމުގޮތެއްގަ ވަރަށް ދުރުން އަންނަ ބޯޅަތަކެއް ވީމަ ކިރިޔާވެސް ހަމަ ބާރަށް ނޫނީ ފްލޯޓްކޮށް ކޮށްލާފި ކަމަށް ވަންޏާ މި އުމުރު ފުރާގަ ވަރަށް އުނދަގޫ ވެގެން ދާނެ އެ ބޯޅަތައް ނެގުމުގަ. އަދި 11-1 މިހާރު ސްކޯއަކީ. 10 ޕޮއިންޓްގެ ލީޑެއް ގޮއިދޫ ސްކޫލުން މިއޮތީ ނަގާފަ. އަނެއްކާވެސް އެ ޓީމުން ސަރވިސް ނެގި. އަދި މިފަހަރުގެ އެޓޭކް ވަރަށް ބާރު އެޓޭކެއް، އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް އިމާދުއްދީންގެ ކުޅުންތެރިން ބޯޅަ ރިސީވް ވެސް ކޮށްފި. މިފަހަރު މެދުން އެޓޭކް ކުރި. ދެ ކުރިން ޝުއޭބް ފާހަގަކުރި ގޮތަށް ހުރިހާ ވައްތަރެއްގެ އެޓޭކް އަޅުމެންނަށް ފެނިގެންދޭ. މެދުން ހަމަ ކުރު އެޓޭކްތައް ހަމަ ފެނިގެން އެބަދޭ. އަނެއްކޮޅުން ހަމަ ބޭރުން ހަމަ އަރާ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ސްޕައިކް ކުރާތަން ވެސް ފެނިގެން މިދޭ. އަދި މެޗުގަ ފެނިގެންދާ އެންމެ ދިގު ރެލީ މިހާރު ފެނިގެން މިދަނީ. ހަމަޖެހިލާ ގޮއިދޫ ސްކޫލް ކުޅުންތެރިން އެޓޭކް ކުރި. އަދި އިމާދުއްދީން ސްކޫލުން އެންމެ ރަނގަޅަކަށް ނޫން ބޯޅަ އެޓޭކް ކޮށްލަން، އެހެނަސް ބޯޅަ ހަވާލު ކޮށްލާފި. މިފަހަރު ބެކްކޯޓުގަ ހުރި ކުޅުންތެރިއެއް އައިސް. ވަރަށް ރީތިކޮށް އެއްފައިން ޖަމްޕް ޖަހާލާ ހަމަ ޖަހާލި. އަނެއްކޮޅު އިމާދުއްދީން ކުޅުންތެރިން ބޯޅަ ރިސީވް ކޮށް ވަރަށް ރަނގަޅަށް. މިފަހަރުވެސް ބޯޅަ ވައްޓާލަން މަސައްކަތް ކުރި ގޮއިދޫ ކުޅުންތެރިން. އަދި ވަރަށް ސްމާޓް މޫވެއް ފެނިގެން މިދިޔައީ. އަދި ސެޓަރުގެ ފަރާތުން ވަރަށް ރީތިކޮށް ހަމަ ޑަމީ މޫވްމަންޓެއް ފެނިގެން މިދިޔައީ. ވަރަށް ރީތި ހަމަ މިކޮޅަށް ވައްޓާލި. ކުއިކް އެޓޭކަރ ސެންޓަރިން އަރުވާ ޕްލޭޔަރު ހަމަ އަރުވާފަ އަޅުގަނޑު ފެނިގެން މިދިޔައީ ހަމަ ފުރަތަމަ ދެ ބޯޅައިގަ ހަމަ ކުއިކް އެޓޭކަރ ޔޫ ބޭނުން ކުރިތަން ފެނިގެން ދިޔައީ. ތިންވަނަ ބޯޅައިގަ ހަމަ ވަރަށް ބަލާލާ ހަމަ އަދެ ޕްލޭޔަރު އަރިމަތިން ކުޅެމުން ދިޔަ، ކުރިއަށް ކުޅެމުން ދިޔަ ޕްލޭޔަރު ތަންކޮޅެއް މެދަށް ޖެހިލާ ހުރި ގަޑި ބަލާލާ ހަމަ ވައްޓާލިތަން ފެނިގެން. ކުރިން ފާހަގަކުރި މިދިޔަ އަހަރު ހަމަ އޮތް ޓީމް އަނެއްކާސް މިއޮތީ. އެހެންނަމަވެސް ހަމަ ވަރަށް ހަމަ އެޑްވާންސް މޫވްމަންޓްތަކަކާ އެއްކޮށް އަޅުގަނޑަށް ފެނިގެން މިދަނީ ގޮއިދޫ 16 އަހަރުން ދަށުގެ މި އަހަރުގެ ޓީމް. ދެން އިމާދުއްދީންގެ ޓީމަށް ބަލާއިރު ޖާޒީ ނަމްބަރު 11 އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ ރިސީވްތައް ވަރަށް ރަނގަޅަށް އަދި މިއަދު މެޗުގެ އޭނަގެ ފަރާތުން ފެނިގެން އެބަދޭ. ވަރަށް ބާރު އެޓޭކެއް. އެހެންނަމަވެސް މިފަހަރު ބޭރަށް މިދިޔައީ. އަދި ދެވަނަ ޕޮއިންޓް އިމާދުއްދީނަށް މެޗުގެ. 2-13 މިހާރު ސްކޯއަކީ. ގޮއިދޫ ސްކޫލް 13، އިމާދުއްދީން 2. މި ޓީމް މިގޮތަށް ހަމަ ބޭއްވިއްޖެ ކަމަށް ވަންޏާ، ދިގު މުއްދަތަކަށް ބޭއްވިއްޖެ ރާއްޖޭގެ ހަމަ ގައުމީ ޓީމެއް ގޮތުގަ ހަމަ ގޮއިދޫ ހަމަ ނުކުތުން އެހާ ދުރު ގޮތަކަށް ނުވާނެ. މިހާރު ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިންތަކަކީ ހަމަ ވަރަށް ތަޖުރިބާ ނޫނީ ވަރަށް މޮޅު ހަމަ ކުޅުންތެރިންތަކެއް. އަދި 14-2 މިހާރު ސްކޯއަކީ. ވަރަށް ރީތި ސަރވިސްއެއް ފްލޯޓް. މިފަހަރު ބޯޅަ ހަވާލުކޮށްލާނެ ކުޅުންތެރިއެއް ނެތް، ތިންވަނަ ޓަޗު ޖައްސާނެ ކުޅުންތެރިއެއް ނެތް. އަނެއްކާވެސް ޕޮއިންޓް ލިބިގެން މިދިޔަ ގޮއިދޫ ސްކޫލަށް. 15-2 މިހާރު ސްކޯއަކީ. ގޮއިދޫ ސްކޫލްގެ ސެޓަރު ވަރަށް ތަޖުރިބާ ހުރިކަން ފާހަގަކުރޭ ނުވަތަ ވަރަށް ސްޓައިލުގަ ހަމަ ބޯޅަތައް ފޮނުވާލާ ކުޅުންތެރި. އަދި ފަހަރު ގާތްގަނޑަކަށް ހަމަ މަރުވެފައި ބޯޅައެއް ވަރަށް ރަނގަޅަށް ދެ ޓީމު އެޓޭކް ކޮށްލަން ފެނިގެން މިދިޔަ ޓީމްގެ ދެން ސްޓާ ޕްލޭޔަރ. ބާރު ހަމަލާއެއް. އިމާދުއްދީންގެ ކުޅުންތެރިން ބޯޅަ އަނެއްކާ ހަވާލުކޮށްލާފި. އަނެއްކާ ހަމަ ރަނގަޅު ރެލީއެއް ފެނިގެން މިދަނީ. ވަރަށް ޑަމީކޮށް ދެންމެ ބޯޅަ ވައްޓާލިތަން ފެނިގެން ދިޔަ އަންޑަ އާމުން. އެހެންނަމަވެސް މިފަހަރުގެ އެޓޭކް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަދި ގޮއިދޫ ޓީމްގެ ޖާޒީ ނަމްބަރު 9. ވަރަށް ރީތިކޮށް ހަމަ އެޓޭކް ހަމަ ކިރިޔާ ނެޓު މަތިން ދާކާ ގޮތަށް ވަރަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކުރާތަން ހަމަ އަޅުމެންނަށް އަންހެން ވޮލީގަ ހަމަ މިހާރު ފެނިގެންދާ ހަމަ ޓޮޕް ލެވެލްގަސް ފެނިގެންދާ ވަރުގެ އެޓޭކްތަކެއް ހަމަ އެހެންތޯ. މިފަހަރުސް ބޯޅަ ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. 17-2 މިހާރު ސްކޯއަކީ. ވަރަށް ފަސޭހަކަމާއެކު މި ސެޓް ކާމިޔާބު ކުރުމާ ގާތަށް ގޮއިދޫ މިއޮތީ. އަދި ގޮއިދޫ ޓީމުގެ އެންމެ ރަނގަޅު އެއް ކުޅުންތެރި ޖާޒީ ނަމްބަރު 9 މައިޝާ އަބްދުލް ހަންނާން. އަދި މައިޝާއަކީ ހަމަ ގޮއިދޫ ޓީމުގެ ހަމަ ކީ އެންމެ ވަރުގަދަ އެއް ޕްލޭޔަރު. ޖާޒީ ނަމްބަރު 9. މިފަހަރު ސަރާ ވަރަށް ރަނގަޅު އެޓޭކެއް، ފުދޭވަރަކަށް ބާރު އެޓޭކެއް އެހެންނަމަވެސް. އަދި ހަމަ މައިޝާގެ އެޓޭކްތަކެއް އަޅުމެން ހަމަ މިދަނީ ހަމަ ފުލް ފުލުގަ ހަމަ ގޮއިދޫ ފަރާތުން ފެންނަމުން. އަނެއްކޮޅުން އޭނަ އެޓޭކްތައް ކާމިޔާބު ކުރާތަން ފެނިގެން މިދަނީ. އަނެއްކާ ސެޓިން ބޯޅަތައް ވަރަށް ރީތިކޮށް ބައިންދާލާ ހެވެންދޭ ހަމަ މައިޝާ ހަމަ ބޭނުން އިރަކު އަރާ ހަމަ ޖަހާލެވޭ ވަރަށް. ސެޓަރު ހަމަ ވަރަށް ކާމިޔާބުކޮށް ހަމަ ވަރަށް ރީތިކޮށް ބޯޅަތައް ކުޅެލާތަން ފެނިގެން މިދަނީ. ގޮއިދޫ ޓީމްގެ ޖާޒީ ނަމްބަރު 3 ޓީމްގެ ސެޓަރު. މިފަހަރު އިމާދުއްދީންގެ ކުޅުންތެރިންނަށް ބޯޅަ ހަވާލުކޮށްލެވޭ ގޮތެއް ނުވި. އަދި ވަރަށް ބޮޑު ލީޑެއްގަ ގޮއިދޫ މިހާރު ކުޅެމުން މިދަނީ. 19-2. ދެ ފައިނަލް މެޗެއްގަ އާންމު ގޮތެއްގަ ނުފެންނަ ވަރުގެ ބޮޑުގެ ލީޑް. ވަރަށް ރީއްޗަށް ހިއްލާލި ހަމަ ބޭނުންވާ ހައިޓުގަ. އެހެންނަމަވެސް މިފަހަރު މައިޝާގެ އެޓޭކް ބޭރަށް މިދިޔަ. ހަމަ ގައިމުވެސް ރާއްޖޭގެ ވޮލީބޯޅައިގެ، އަންހެން ވޮލީބޯޅައިގެ މުސްތަޤްބަލު އޮތްކަން ނުވަތަ ރަނގަޅު ކުޅުންތެރިން އަތޮޅު ތެރޭގަ ތިބިކަން ސާބިތުކޮށްދޭ ގޮއިދޫ ޓީމްގެ ކުޅުންތެރިން، ޒުވާން ކުޅުންތެރިންނަށް ބަލާއިރު. އާދެ، އިމާދުއްދީނަށް މެޗްގެ ހަތަރުވަނަ ޕޮއިންޓެއް ޓީމަށް ލިބުނު، 4-19 ސްކޯ އެކި. އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގަ މިއަދު ހަވީރު، އާދެ، 19 އަހަރުން ދަށުގެ އުމުރުފުރާގެ ފައިނަލް މެޗް، އަންހެން ބައިގެ ފައިނަލް މެޗް ކުޅޭނެ. ސީއެޗްއެސްސީ އަދި އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް ވާދަ ކުރާނެ. އަދި މިރޭ މުބާރާތުގެ 19 އަހަރުން ދަށުގެ ފިރިހެން ބައިގެ ފައިނަލް މެޗް އޮންނާނެ. ހަމަ ދެ ސްކޫލް ހަމަ ބައިވެރިކުރާނެ. ހަމަ އަޙްމަދިއްޔާ ސީއެޗްއެސްސީ އަންހެން ބައިވެސް އަދި ފިރިހެން ބައިވެސް. އަދި 19 އަހަރުން ދަށުގަ މިރޭ ހަމަ އެންމެ ވަރުގަދަ ދެ ސްކޫލެއް ގޮތުގަ މި އަހަރު ފާހަގަކުރެވިގެން މިދިޔަ އަޙްމަދިއްޔާ އަދި ސީއެޗްއެސްސީ. ގޮއިދޫ ސްކޫލްގެ މައިޝާގެ ސަރވިސް ވަރަށް ހަމަޖެހިލާ ބަލާލާ ކޮށްލި. ފަހަރު ފޮނުވާލި ބޯޅަ މާ ބާރަކަށް ނޫން އައީކީ، އެހެންނަމަވެސް ރިސީވެއް ނުކުރެވުނު. 21-4 ސްކޯއަކީ. 22-4. އަނެއްކާވެސް އިމާދުއްދީނުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގަ އިއްޔެ ހަވީރު ކުޅެފަވަނީ 14 އަހަރުން ދަށުގެ އުމުރުފުރާގެ ފައިނަލް މެޗްތައް. ބާ ގޮއިދޫ ސްކޫލް 12 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ. 12 އަހަރުން ދަށުގެ ފިރިހެން ބައިގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ ޖަމާލުއްދީން ސްކޫލް. އަދި 16 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ފައިނަލަށް އިމާދުއްދީން ދަތުރުކޮށްފަވަނީ ތާޖުއްދީން ސްކޫލާ ވާދަކޮށް، ސީދާ ދެ ސެޓުން، އެއީ 25-15 އަދި 25-11ން މެޗް ކާމިޔާބުކޮށްގެން. އެ މެޗުގަ އިމާދުއްދީނަށް އެންމެ މޮޅު ކުޅުމެއް ދައްކާފަވަނީ ޓީމްގެ ޖާސީ ނަމްބަރު 6 ހުދުނަ. އަދި 16 އަހަރުން ދަށުގެ އުމުރުފުރާގެ ފިރިހެން ބައިގެ ފައިނަލް މެޗް ވަނީ ނިމިފަ. އަދި 23-5ގެ ލީޑަކާއެކު އޮތީ، ބަދަލެއް މި ގެނައީ ގޮއިދޫ ސްކޫލް. އަދި 16 އަހަރުން ދަށް ޗެމްޕިއަންކަން ހޯދީ މާފުށި ސްކޫލް. އަދި މާފުށި ސްކޫލް ޗެމްޕިއަންކަން ހޯދާފަވަނީ ގޮއިދޫ ސްކޫލާ ވާދަކޮށް ފައިނަލްގަ. ކުދިރަކަށް ވާދަވެރި ކުޅުމެއް މެޗުގަ ފެނިގެން ދިޔަ ކަން ފާހަގަކޮށްލެވޭ. އަދި ގޭމް ޕޮއިންޓް ހޯދުމުގެ ފުރުސަތު ގޮއިދޫއަށް މިއޮތީ. އަދި ބޮޑު ލީޑެއް، 5-24 ސްކޯއަކީ. މިފަހަރު ގޮއިދޫ ކުޅުންތެރިންގެ ސަރވިސް ނެޓަށް މިދިޔަ. މިފަހަރު ވަރަށް ރަނގަޅަށް ބޯޅަ ރިސީވް ކުރި، ކުދިރަކަށް އުނދަގޫކޮށް އައި ބޯޅަ ނެޓު ކައިރިން ބޯޅަ ވެއްޓުނީ. އިމާދުއްދީންގެ ޑިފެންސްގެ އެންމެ މުހިންމު ދައުރެއް އަދާކުރާ ކުޅުންތެރިޔާ ޖާސީ ނަމްބަރު 11 ގެ ސަރވިސް. މިފަހަރު ގޮއިދޫ ކުޅުންތެރިން ފޮނުވާލި އެޓޭކް ބޭރަށް މިދިޔަ. 8-24. މިފަހަރު ނެގި ސަރވިސް ރިސީވް ނުކުރެވިގެން. ދެ ގޮއިދޫ ސްކޫލުން ފުރަތަމަ ސަރވިސް ހަވާލު ކުރި، އެހެންނަމަވެސް އެ ބޯޅަ ރިސީވް ނުކުރެވިގެން މެޗުގެ ފުރަތަމަ ސެޓް ގޮއިދޫ ސްކޫލުން މި ކާމިޔާބު ކުރީ 25-8ކުން. އަދި އިމާދުއްދީން އަދި ގޮއިދޫ ސްކޫލުން މުބާރާތް 16 އަހަރުން ދަށުގެ އުމުރުފުރާގަ މީ ކުރިންވެސް ވަނީ ވާދަކޮށްފަ. އަދި އެ މެޗް ފަސޭހަކަމާއެކު 25-12 އަދި 25-4ކުން ގޮއިދޫ ސްކޫލް ކާމިޔާބު ކޮށްފަވަނީ. އަދި އެ މެޗާ ހިލާފަށް މި މެޗް ކުޅޭނީ ބެސްޓް އޮފް ފައިވް. ފުރަތަމަ ތިން ސެޓް ގެންދާ ބައެއް، ފުރަތަމަ ތިން ސެޓް ހަމަކުރާ ބަޔަކަށް މެޗް އަޅުމެންނަށް ފެނިގެން މިދަނީ 14 އަހަރުން ދަށުގެ ގޮއިދޫ އަންހެން ޓީމް. އަދި މިދިޔަ އަހަރު ޗެމްޕިއަން، މި އިއްޔެގަ، އިއްޔެ ކުޅުނު މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދި ޓީމް. އަދި އެ ސްކޫލްގެ 16 އަހަރުން ދަށުގެ އަންހެން ޓީމަށް ސަޕޯޓް ކުރުމަށްޓަކާ ދެ ކޯޓަށް އައިސް ތިބިތަން. އަދި މުބާރާތަކީ އިންޓަ ސްކޫލް ލެވެލްގަ، ސްކޫލްތައް ބައިވެރިވާ މުބާރާތް. އަހަރުގަ ބޭއްވޭ މުބާރާތްތަކުގެ ތެރެއިން އިންޓަ ސްކޫލް މުބާރާތަކީ ހުރިހާ ކުޅިވަރެއްގެ ވެސް އެންމެ ފޯރިގަދަ މުބާރާތް، އެންމެ ގިނަ ސަޕޯޓަރ ނުވަތަ އެންމެ ގިނަ ކުޅުންތެރިން ވެސް ފެނިގެންދާ މުބާރާތް. މިފަހަރު އަތޮޅު ތަކަށް ނިސްބަތްވާ ގިނަ ބަޔަކު އިންޑޯ ހޯލަށް ވަންނަ ހަމަ މުބާރާތަކީ، ސްކޫލްތަކުގެ މުބާރާތެއް ދެންނެވުމުން ގޯހަކަށް ނުވާނެ. އަދި ހަމަ ފާހަގަކޮށްލަންޖެހޭ އެހެން ކުޅިވަރުތަކާ ހިލާފަށް އަދި މިފަހަރުގެ މުބާރާތް ނުވަތަ ވޮލީ މުބާރާތަކީ އާންމު ގޮތެއްގަ އަތޮޅުތަކަށް ނިސްބަތްވާ ސްކޫލްތައް އެންމެ ގިނައިން ވާދަކުރާ މުބާރާތޭ ދަންނަވަން ޖެހެނީ އެތްލެޓިކްސް ނަގާފަ. އެތްލެޓިކްސްގަ ފުދޭވަރަކަށް ގިނައިން އަތޮޅުތަކަށް ނިސްބަތްވާ ސްކޫލްތައް ވާދަކުރޭ. އެހެންނަމަވެސް އަދި ކުޅެވޭ މިކަހަލަ މުބާރާތްތަކަށް ބަލާއިރު ބާސްކެޓް، ވޮލީ، ފުޓުބޯޅަ އަދި އެހެނިހެން ހަމަ ކުޅިވަރު ހަރަކާތްތައް ކެރަމް ބެލިކަމުގަ ވިޔަސް އަދި އެންމެ ގިނައިން އަތޮޅުތަކަށް ނިސްބަތްވާ ސްކޫލްތައް އެތްލެޓިކްސް ނަގާފަ ދެން ހަމަ ވާދަކުރާ މުބާރާތަކަށް ވެގެންދާނީ އިންޓަ ސްކޫލް ވޮލީ މުބާރާތް. އަދި އެންމެ މޮޅެތި ކުޅުންތެރިން އަޅުމެންނަށް ފެނިގެންދާ މުބާރާތަކީ ވެސް އިންޓަ ސްކޫލް ވޮލީ މުބާރާތޭ ހަމަ ދަންނަވަން ޖެހެނީ. އަދި މުބާރާތަށް ހަމަ ގޮއިދޫ ސްކޫލް ކަހަލަ ސްކޫލްތަކުން ހަމަ ދުރާލާ ތައްޔާރުވާކަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މިފަހަރުގެ މުބާރާތަށް ޓީމް އައިއިރުވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރެވިގެންދޭ. ކިހިނެއްބާ ފާހަގަކޮށްލަން ޝުއިބް؟ މި ސްކޫލްތައް ނުވަތަ މުބާރާތުގަ ބައިވެރިވާ ސްކޫލްތަކުން މި މުބާރާތަށް ކުރާ އިންތިޒާރު ނުވަތަ މުބާރާތަށް ވާ ތައްޔާރީތަކާ މެދު ހަމަ ވަރަށް ދުރާލާ ބައެއް ސްކޫލްތަކުން ހަމަ ރެޑީވާތަން ފެނޭ. ކިހިނެއްބާ ފޯރި ފާހަގަކުރާނެ މި މުބާރާތުގެ ފޯރި ނުވަތަ މުބާރާތް އަންނާތީވެ އެކަމަށް ތައްޔާރުވާ މިންވަރު ފާހަގަކޮށްލާނެ ކޯޗެއްގެ ހައިސިއްޔަތުން؟ އަސްލު މާލޭގަ ތިބި ސްކޫލްތަކަށްވުރެ ބޮޑަށް ހަމަ އަތޮޅު ތެރެއިން އަންނަ ސްކޫލްތަކުން މުބާރާތަށް ދޭ އަހައްމިޔަތުކަން ވަރަށް ބޮޑު. ސަބަބަކަށް ވެގެން ދަނީ ހަމަ އެ ކުޅުންތެރިންނަކީ އަބަދުވެސް ހަމަ ރަށުގަ ތިބޭ ކުޅުންތެރިންތައް ވެފަ، ހަމަ ސްކޫލް ހަމަ އެއްކޮށް ނިމިގެން ހަމަ ދެން ލިބޭ ވަގުތުތަކުގަ ހަމަ މައިންބަފައިންގެ އެއްބާރުލުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ރަށު ފެންވަރުގަ ރަށު ލޯބީގަ ލިބޭ. އެހެނަސް މާލޭގެ ސްކޫލްތަކުގަ ދިމާވާ، އަޅުމެންނަށް ދިމާވާ އެންމެ ބޮޑު ދައްޗަކީ ކުޅުންތެރިން ހަމަ އެކި އެކި ކަންކަމުގަ އެކި އެކި މާހައުލު ތެރޭގަ އުޅެން ޖެހުމުން ވަރަށް މަދު ނޫނީ ވަރަށް މަދުން ލިބޭ ވަގުތުކޮޅެއްގަ އަޅުމެންނަށް ކިރިޔާސް ހަމަ ޓީމް އެއްކޮށްލާ ތައްޔާރު މިކޮށްލާ. އެއީ ހަމައެކަނި އަތޮޅު ތެރެއިން އަންނަ ޓީމްތަކާ މާލޭގެ ސްކޫލްތަކުގެ ޓީމްތަކާ އަޅާ ކިޔާއިރުގަ އަޅުމެންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ. އަދި ދެވަނަ ސެޓް ފަށަން ތައްޔާރުވެފަ މިއޮތީ. 16 އަހަރުން ދަށުގެ އުމުރުފުރާގަ އިމާދުއްދީން އަދި ގޮއިދޫ ސްކޫލްގެ އިތުރުން ވާދަކޮށްފަވަނީ އަދި ތާޖުއްދީން ސްކޫލުން ވެސް ވަނީ ވާދަކޮށްފަ. މި ސެޓް ސްޓާޓް ކުރަނީ އިމާދުއްދީން. އަދި ކުޅުންތެރިންގެ ޕޮޒިޝަންތައް ކޯޗް ކުޅުންތެރިންނަށް އިރުޝާދު މިދެނީ. އިމާދުއްދީނު މެޗްގެ ފުރަތަމަ ސަރވިސް. މިފަހަރު ސަރވިސް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އައިޝާ ތަންކޮޅެއް ފަސޭހަކޮށްލެވުނީ ދަންނަން ޖެހެނީ. އަދި ދެވަނަ ސަރވިސް ނެޓަށް މިދިޔަ. ހުދުނާ ވަރަށް ރަނގަޅަށް ބޯޅަ ރިސީވް ކޮށްފި. އަނެއްކޮޅަށް އޭނަ ބޯޅަ ހަވާލުކޮށްލާ. އިމާދުއްދީންގެ އެންމެ މައި ހަތިޔާރަކީ ހުދުނާ. އަދި ސެޓަރުގެ ވަރަށް ސްމާޓް މޫވެއް ދެންމެ އޭނަ މަސައްކަތް ކުރީ ހަމަ ހިއްލާލާ ކަމަށް ހަދާ ނެޓު ހަމަ މަތިން ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް ވަރަށް ބަލާލާ ހަމަ ވައްޓާލަން މަސައްކަތް ކުރީ. އާންމު ގޮތެއްގަ ހަމަ ޓޮޕް ލެވެލްގެ ސެޓަރުންގެ ފަރާތުން ވެސް ފެންނަ މަންޒަރެއް ފެނިގެން މިދިޔަ. އޭނަ ވެސް ވަރަށް ބޭނުންވާ ވަރަށް ބޯޅައިގެ ސްޕީޑާ ކަންތައް ހިއްލުމާ ހުރިހާ ކަމެއް ހުރެގެން އެކަހަލަ ބޯޅަތައް ކާމިޔާބު ކުރެވުނީ. ދެންމެ ޓައިމް އައުޓް ގަޑީގަ ނޫނީ މެޗް ސެޓް ނިމިގެން ދިޔަ ގަޑީގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ހަމަ ކޯޗުގެ އިރުޝާދުތަކަށް ބަލާއިރު ހަމަ ބޮޑަށް ހަމަ ފެނިގެން ދިޔަ ހަމަ ސެޓަރަށް ހަމަ ބޯޅަތަކެއް ކޮންމެސް ވަރަކަށް ވައްޓަން، އިދިކޮޅު ކޯޓަށް ވައްޓަން ކިޔާދެވުންތަން. އަދި އޭގެ ބޭނުން ކަންނޭނގެ ފެނިގެން އެދިޔައީ. އަދި ނިޒާމަކީ ހަމަ ރާއްޖޭގަ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ހަމަ މި އުމުރު ފުރަޔަށް، ވޮލީގެ ހަމަ އުމުރު ފުރަޔަށް ވަރަށް ބޮޑު އިންގިލާބެއް ވޮލީއަށް ގެނައި ހަމަ ގެނުވި ކޯޗެއް. މިހާރު ހަމަ އެ ފެނިގެން މިދަނީ ހަމަ އޭގެ ހަމަ ކަންތައްތަކުގެ ހަމަ ނަތީޖާ އަޅުގަނޑު ފާހަގަކޮށްލަން. ގޮއިދޫ ސްކޫލްގެ ސެޓަރުގެ ސަރވިސް. ދެ އެއް އަތުން ދެންމެ ބޯޅަ ރިސީވް ކުރި. އެކޮޅުން ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ފުރަތަމަ ސެޓް ފަސޭހަކަމާއެކު ގެއްލުމާ ގުޅިގެން ތަންކޮޅެއް ފަސޭހަ ކޮށްލެވެނީ އޭ ގަބޫލުކުރޭ ނުވަތަ އުއްމީދު ތަންކޮޅެއް ދަށްކޮށް އިމާދުއްދީން ޓީމްގެ ކުޅުންތެރިން ފަރާތުން ފެނިގެން މިދަނީ. މައިޝާގެ އެޓޭކް މި ފަހަރު. ދެ ރިސީވް ކުރޭތޯ މަސައްކަތް ވެސް ކުރި އެހެންނަމަވެސް ވަރަށް ކާމިޔާބު. ވަރަށް ރީތި ސަރވިސްއެއް. އާދެ، ނެޓު ކައިރިން ހަމަ ގޮއްސަ ކޯޓުގެ މެދަށް ފެނު ޖެހޭތަން ފެނިގެން މިދަނީ. އާދެ. އަދި ފާހަގަކޮށްލަން އަންޑަ 16ގެ ގޮއިދޫގެ މި ޓީމް، ފުރަތަމަ މި ޓީމް މާލެ އައިރު ގިނަ ކުޅުންތެރިންތަކެއް ނެތް. އެހެންނަމަވެސް ހަމަ މި މެޗަށް ހާއްސަކޮށް ހަމަ ކުޅުންތެރިން ހަމަ މިތިބީ ޓީމާ ހަމަވެފަ. ގްރޭޑް 10ގަ ކިޔަވާ ގިނަ ކުޅުންތެރިންތަކެއް ނިސްބަތްވާ ޓީމެއް ގޮތުގަ މިވަގުތު ގޮއިދޫ 16 އަހަރުން ދަށުގެ ޓީމް މިއޮތީ. ދެ މެޗަށް ހަމަ ޓީމްގެ މުހިއްމު ކުޅުންތެރިން ގެނެސްފާކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި އެ ނަތީޖާ އެކަމުގެ ހަމަ ހެޔޮ ބަދަލުވެސް ހަމަ ފެނިގެން އެބަދޭ ޓީމު. ވަރަށް ވަރުގަދަކޮށް ޓީމް ފެނިގެން މިދަނީ. 7-2 ސްކޯއަކީ. އަދި 3-7 މިހާރު ސްކޯއަކީ. އިމާދުއްދީން 3، ގޮއިދޫ ސްކޫލް 7. އަދި އިއްޔެގެ މެޗާ ހިލާފަށް މިއަދުގެ މެޗުވެސް ހަމަ ޓީމްގެ ކުޅުންތެރިންގެ ފެންވަރާ ނުވަތަ އިންޑިވިޖުއަލް ހުނަރުތައް ބަލާއިރު، އުމުރުން ދޮށީ އުމުރު ފުރަޔަކަށް ވާތީ ކަމަށް ގަބޫލު ކުރޭނީ ތަންކޮޅެއް ހަމަ ވަރުގަދަކޮށް ފެނިގެން މިދަނީ. އަދި ހަމަ މިއަދު 19 އަހަރުން ދަށުގެ ދެ ފައިނަލް އެބަ. އެހެންކަމުން 19 އަހަރުން ދަށުގެ ފައިނަލްގަ މިއަށްވުރެން ހަމަ މޮޅެތި ކުޅުންތެރިން ނުވަތަ އިންޑިވިޖުއަލް ހުނަރުތައް ތަފާތު ފެނިގެން ދާނެ ކަމަށް އަޅުން ގަބޫލު ކުރެވެނީ. މައިޝާގެ ސަރވިސް. ވަރަށް ހަމަޖެހިލާ މަޑުމަޑުން ވަރަށް ޔަގީންކަމާއެކީގަ ސަރވިސް ވެސް ނަގާތަން ފެނިގެން މިދަނީ ގޮއިދޫ ޓީމްގެ ކުޅުންތެރިންގެ ފަރާތުން. ފާރަސް ބާރު ހަމަލާއެއް. ހުދުނަ. ކުރިން ފާހަގަކުރި ގޮތަށް އިމާދުއްދީންގެ އެންމެ މައި ހަތިޔާރަކީ ހުދުނަ، ޖާޒީ ނަމްބަރު 6. އަދި މައިޝާ އެކަންޏެއް ނޫން، ގޮއިދޫ ސްކޫލުން ހަމަ ސަމާލުވާން ޖެހޭ ކުޅުންތެރިޔަކީ. މައިޝާ ބެކްކޯޓަށް ދާ ގަޑީގަ ހަމަ ކުރީ ކޯޓުގަ އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 7 އެބަހުރި. އަދި ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރިއެއް އެއީވެސް. ވަރަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކޮށްލާ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކޮށްލަން. ގޮއިދޫ ސްކޫލުން ބަދަލެއް. ޖާޒީ ނަމްބަރު 10 ފޭބި. ބޮޑަށް ގަބޫލުކުރޭނީ ސަރވިސްއަށް އެރުވި ކުޅުންތެރިއެއް ކަމަށް. އާންމު ގޮތެއްގަ އަޅުމެންނަށް ހަމަ ޓޮޕް ލެވެލްގަ ވެސް ފެނިގެން ދާ ކަމެއް މި. ދެ ސަރވިސް ކޮށްލަން ބެންޗުން ހަމަ ކުޅުންތެރިން އަރުވާލާތަން ފެނިގެން މިދަނީ. ފްރެޝް ކުޅުންތެރިން އަރުވާލާތަން ފެނިގެން މިދަނީ. ޕްރެޝަރ ގަޑީގަ ވެސް. މިފަހަރު އެޓޭކް ކާމިޔާބު ކުރޭ ގޮތެއް ނުވި. 5-9. 10-5 މިހާރު ސްކޯއަކީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި މެޗަށް ހަމަ ސަޕޯޓަރުން ގޮއިދޫ ސްކޫލަށް ސަޕޯޓް ދެމުންދާއިރު ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އާދެ، ގޮއިދޫ ސްކޫލުގެ އާދެ، ކުދިން ވެސް އަދި އޭގެ އިތުރުން ހަމަ ކުދިންގެ ބެލެނިވެރިން ވެސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރި ކަމެއް އާދެ، މި މެޗްތައް ޓީވީން ބަލާލުމުގެ ފުރުސަތު ލިބިގެން ދިޔުން. އާދެ، އެ ހިތްހަމަޖެހުމާއެކީގަ ގޮއިދޫ ސްކޫލްގެ ކުޅުންތެރިން ހަމަ މެޗް ފުރިހަމަ ކުރަމުންދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އާންމު ގޮތެއްގަ އިންޓަ ސްކޫލް ލެވެލްގަ އާދެ، އަތޮޅުތަކަށް ނިސްބަތްވާ ނުވަތަ ރަށްތަކަށް ނިސްބަތްވާ ސްކޫލްތަކުން އަންނަ އާދެ، ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރާ ކަމެއް އާދެ، އެ ކުޅުންތެރިން ކުޅޭ މެޗްތައް ބަލާލުމުގެ ފުރުސަތު ރަށުގަ ތިބޭ ބެލެނިވެރިން ނުވަތަ އާއިލާ މެމްބަރުންނަށް ނުލިބޭ ވާހަކަ. އިރާދަކުރެއްވީތީ އެކަން މިފަހަރުގެ މުބާރާތުގަ ފުރިހަމަ ވެގެން މިދަނީ. އާދެ، އެކަމަށްޓަކާ އަޅުމެން ހަމަ ޔެސް ޓީވީ، ޔެސް ޓީވީގެ ހަމަ ހިންގުން ހިންގާ ހުރިހާ ސްޓާފުންނަށް އަޅުމެން ވޮލީބޯލް އެސޯސިއޭޝަން ހަމަ ޝުކުރު އަދާކުރަން. އާދެ، 6-11 މިހާރު މި ސެޓްގެ ސްކޯއަކީ. އަނެއްކޮޅު ވޮލީބޯޅަ ކުރިއަރުވަން ބޭނުންވާ ކަމުގަ ވާނަމަ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުޅިވަރުގަ ހަމަ ކޮންމެސް ވަރަކަށް ހަރަކާތްތެރިވާ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ނުވަތަ އަދި ކުޅިވަރު ކަވަރކުރާ ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދެ ވަރަށް ރަނގަޅު ދެން މަސައްކަތްކޮށްފި. މާދިން ސްކޫލްގެ ޖާސީ ނަމްބަރު 4 ދެން ބޯޅަ ދިފާއުކުރާ އަނެއްކޮޅު ދެންމެ ބޯޅަ ހަވާލު ނުކުރެވުނީ. އޯވަހޭންޑުން ހަމަ ބޯޅަ ހަވާލުކޮށްލަން ވަރަށް ފަސޭހަ ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. 13-6. ފާރިސް އިމާދުއްދީން ކުޅުންތެރިން ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި އިމާދުއްދީންގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ. ދެ މެޗުގަ އެންމެ ވާދަވެރިކަން ނުފެނުނު ކަމުގަ ވެސް މިއަދު ހަވީރު އޮތް ދެ މެޗު ކިހިނެއްބާ ފާހަގަކޮށްލާނީ ޝުއޭބު؟ ހަމަ ވަރަށް ވަރުގަދަވާނެ މެޗެއް ގޮތުގަ އަޅުމެން ހަމަ ފާހަގަކުރަން މި އުއްމީދު ކުރަނީ ހަމަ އޭގެ ނުވެސް އެއީ ފުދޭވަރަކަށް ދޮށީ އުމުރު ފުރާ، 19 އަހަރުން ދޮށީ އުމުރު ފުރާ އެހެންމަ އިންޑިވިޖުއަލް ހުނަރަށް ބަލާ ކުޅުންތެރިން ހަމަ ތަފާތު ވާނެ ކަމަށް ބެލެނީ. ކިހާ ފޯރިގަދަ މެޗުތަކެއް ކުރިޔަށް އެބަ ހުރިބާ؟ އަދި އަޅުން އުއްމީދު ކުރަނީ ހަމަ ރަނގަޅު މެޗެއް ކުރިމަތި ދާނެ ކަމަށް. ވާތަކީ އަޅުން ހަމަ ދިޔަ ކޯޗެއްގެ ހައިސިއްޔަތުން އިނީމަ އަޅުން މާބޮޑަށް ކަރޭ އެ މެޗާ ބެހޭގޮތުން ވާހަކަ ދައްކާކަށް ނެތޭ. އެހެންނަމަވެސް އަޅުން އުއްމީދު ކުރަނީ ހަމަ ރަނގަޅު ހަމަ މެޗެއްގެ ދެ މެޗު، ފިރިހެން މެޗު އަންހެން މެޗު އިރާދަ ކުރެއްވިޔާ ހަމަ ރަނގަޅު ކުޅުމެއް ފެނިގެން ދާނެ ކަމަށް. އަދި އިންޓަ ސްކޫލް މުބާރާތަކީ ހަމަ ކޯޗުން ވެސް ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރާ މުބާރާތެއް. އަދި ފުރަތަމަ ޑިވިޝަންގަ ހަމަ ޓީމްތަކަށް ކޯޗްކަން ކޮށްލުމުގެ ފުރުސަތު މަދު ޓީމްތަކެއް އޮތުމާއެކީގަ މަދު ކޯޗުންތަކަށް ލިބެނީ. އެހެންނަމަވެސް އިންޓަ ސްކޫލް މުބާރާތުގަ ހަމަ ގިނަ ޓީމްތަކެއް އޮތުމާ އަދި ކޯޗުން ވެސް އެންމެ އިންތިޒާރު ކުރާ މުބާރާތެއް ގޮތުގަ ހަމަ ނުވަތަ ތައްޔާރުވާ މުބާރާތެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ އިންޓަ ސްކޫލް މުބާރާތް. ހަމަ ގިނަ ކޯޗުން ވަޒީފާގަ އުޅޭ ކޯޗުން ހަމަ ޗުއްޓީ ނަގައިގެން މުބާރާތަށް ރެޑީވާތަން ފެނިގެން އެބަދޭ. ކިހިނެއްބާ ޝުއޭބު ފާހަގަކޮށްލާނީ ކޯޗުންގެ ފަރާތުން މި މުބާރާތަށް ލިބެމުންދާ އެއްބާރުލުން ނުވަތަ އެ ކޯޗުންގެ ފަރާތުން މި މުބާރާތަށް ހުންނަ ފޯރި ފާހަގަކޮށްލާނީ؟ އަދި ހަމަ ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ހަމަ އެ ވާތަކީ ހަމަ އެކި ކޯޗުންނަށް ވަގުތު ހަމަ ލިބޭ މިންވަރުން ކޮންމެ ކޯޗެއްގެ ހަމަ ކޮންޓްރިބިއުޝަން ހަމަ އަޅުމެންނަށް ހަމަ އެސޯސިއޭޝަން ހަމަ ތްރޫ ވެގެން ހަމަ ސްކޫލްތަކަށް ލިބެމުންދާކަން އަޅުން މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން. އާދެ، 16-6 މިހާރު ސްކޯއަކީ. ބާ ގޮއިދޫ ސްކޫލް މި ސެޓް ވެސް އަދި ލީޑް ކުރަމުން މިދަނީ. އަދި އަޅުމެން ދެކޭ ގޮތުގަ މި އުމުރުފުރޭ، ހަގު އުމުރުފުރާތަކަށް ވޮލީ ދަސްކޮށްދިނުމަކީ ހަގީގަތުގަ ކޮންމެސް ބައެއްގެ ޒިންމާއެއް. އެގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް އިސްކަމެއް ދޭ ކަމެއް ހަގީގަތުގަ އަޅުގަނޑަށް ލިބޭ ވަގުތު ހަމަ ލިބޭ މިންވަރަކުން ގިނަ ސްކޫލްތަކަށް ކޯޗް ކޮށްދިނުމަކީ. ދެ 17-6 މިހާރު ސްކޯއަކީ. އަދި މިފަހަރު ސަރވިސް ވަރަށް ކާމިޔާބު. ރިސީވް ކުރެވޭ ގޮތެއް ނުވޭ. އަދި ހަމަ ސަރވިސްތަކުން ކާމިޔާބު ހޯދާތަން ފެނިގެން މިދަނީ. 19-6 މިހާރު ސްކޯއަކީ. އަދި އިއްޔެގަ ފެނުނު ފައިނަލް މެޗްތަކަށް ބަލާއިރު ހަގު އުމުރުފުރާތަކުގެ މާ ޕޮއިންޓް ހޯދުމުގެ މާ ހަތިޔާރަކީ ނުވަތަ މާ އުކުޅެއް ގޮތުގަ ފެނިގެން މިދަނީ އަދި ސަރވިސް ޓެކްނިކްސްތައް ނުވަތަ ކުރާ ސަރވިސްތައް ކުޅުންތެރިންގެ. ރިމާދުއްދީން ސްކޫލް ސަރވިސް. މައިޝާގެ އެޓޭކް. ފަހަރު ރަނގަޅަށް ރިސީވް ކޮށްލާ. އަނެއްކާސް މައިޝާގެ އެޓޭކް. މިފަހަރު ބޯޅަ އެންމެ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ދެ ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލަނީ. އެހެންކަމުން އަތުގަ ޖެހިފަ ބޯޅަ ބޭނުންވާ ތަނަށް ނުވަތަ ކުޅުންތެރިންނަށް ޕްލޭސް ކޮށްލަން ނުވަތަ ރަނގަޅަށް ރިސީވް ކޮށްލަން އެންމެ ބޭނުންވާ ހައިޓުގަ ރިސީވް ކޮށްލަން ވެސް އުނދަގޫވެގެން ދާތަން ފެނިގެން މިދަނީ. ދެ ގޮއިދޫ ސްކޫލްގެ ކުޅުންތެރިންގެ ރިސީވްތައް ވެސް ހަމަ ވަރަށް ރަނގަޅު. ދެ ހަމަ ސެޓަރަށް ކޮށްލާތަން ފެނިގެން މިދަނީ ގިނަ ރިސީވްތައް. ރިމާދުއްދީންގެ ކުޅުންތެރިން ހަވާލުކޮށްލި ބޯޅަ މިފަހަރު. ސެޓަރު ވައްޓާލަން މަސައްކަތް ކުރީ ފަހަތަށް. އަދި މި ސެޓުގަ ފެނިގެންދާ އެންމެ ދިގު އެއް ރެލީ. މިފަހަރު އަދި މެދުން އާ ކުޅުންތެރިޔާ އަރާ ބޯޅަ ވައްޓާލިތަން ފެނިގެން މިދިޔަ. އަދި މި އުމުރު ފުރާގަ އިންޓަ ސްކޫލް ވޮލީގަ ނުފެންނަ މަންޒަރެއް މި އާންމުކޮށް. މެދުން އަރާ ކުރު އެޓޭކްތައް، ކުއިކް އެޓޭކްތައް. އަދި ބާރަށް ބޯޅަ ކުއިކް އެޓޭކްތަކުގަ ފޮނުވާ ނުލި ކަމުގަ ވިޔަސް ހަމަ ބޯޅަ ވައްޓާލާތަން ފެނިގެން މިދަނީ. އަދި އަޅުމެން އަދި 14 އަހަރުން ދަރަގަ، 16 އަހަރުން ދަރުގެ އުމުރު ފުރާތަކަށް، 19 އަހަރުން އުމުރު ފުރާތަކަށް ބަލާލިޔަސް، މި ފަހުގެ މި ކުޅޭ ވޮލީ ނޫނީ މިހާރު މި ގޮއިދޫ ކުޅެމުން މިދާ ވޮލީ ވަރަށް މަދުން ނޫނީ އަޅުމެންނަކަށް ސްކޫލްތަކުން ފެންނާކަށެއް ނެތް. 19 އަހަރުން ދަށުގެ ޓީމްތަކަށް ބަލާލިޔަސް އަޅުމެންނަކަށް އެ މަންޒަރު އަދިވެސް ހަމަ ފެންނާކަށެއް ނެތް. ހަމަ މާ އެޓޭކެއް ގޮތުގަ ނުވަތަ ބޭރުން ކުރާ އެޓޭކްތައް އަޅުމެންނަށް ފެނިގެން ކެރީ ބޯޅައެއް ފެނިގެން މިދިޔަ. ދެން މި ބޯޅަ އޯވަހޭންޑް ފޮނުވާލަން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ބޯޅަ ކެރީވި. އަދި ރިމާދުއްދީން އަނެއްކާސް ޓައިމް އައުޓެއް މި ނެގީ. 22-8 ސްކޯއަކީ. އަދި ކުޅެމުން މިދަނީ މައިލޯ އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގެ 16 އަހަރުން ދަށުގެ އުމުރުފުރާގެ އަންހެން ފައިނަލް މެޗް. މުބާރާތުގެ ފިރިހެން ބައިގެ ފައިނަލް މެޗް އެންމެ ފުރަތަމަ ކުޅެވިގެން ދިޔައީ. އަދި މާފުރި ސްކޫލާ ގޮއިދޫ ސްކޫލް ވާދަކުރި މެޗް މާފުރި ސްކޫލް ކާމިޔާބު ކުރި. ގޮއިދޫ ސްކޫލް ކުޅުންތެރިން ނެގި ސަރވިސް. ހުދުނާ ބޯޅަ ހަވާލުކޮށްލިނަސް ބޭރަށް މިދިޔަ. އަދި ސެޓަރު ބަދަލު މި ކުރީ ގޮއިދޫ ސްކޫލު. އަދި ހުރިހާ ކުޅުންތެރިންނަށް ފުރުސަތު ދިނުމުގެ ގޮތުން ކަމަށް ގަބޫލު ކުރެވެނީ. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް ކަމަށް ގަބޫލު ކުރެވެނީ. ޓީމްގަ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ މިދިޔަ އަހަރު ކުޅުނު ކުޅުންތެރިން ވެސް އެބަ ތިބި ޓީމުގަ. އާ ކުޅުންތެރިން ވެސް އެބަ ތިބި. ފާރޭ ކުޅުންތެރިޔާގެ ސަރވިސް ނެޓަށް މިދިޔަ. އަދި ބާ ގޮއިދޫ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ވޮލީގެ އިތުރުން ހަމަ އެހެން މުބާރާތްތަކުގަ ވެސް ބާ ގޮއިދޫއަކީ ސަޕޯޓަރުން އަޑު ހަމަ ފުދޭވަރަކަށް ގަދަ މުބާރާތެއް. އަތޮޅު ފެންވަރުގަ ހަމަ ކުރިއަށްދާ މުބާރާތްތަކުގަ ވެސް ހަމަ ބާ ގޮއިދޫގެ ސަޕޯޓަރުންގެ ހަމަ ސަޕޯޓް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. އޭގެ ތެރެއިން ވެސް ހަމަ އަޅުގަނޑަށް ހަމަ ތަޖުރިބާ ކޮށްލަން ލިބުނު ހަމަ ބާ އަތޮޅުގަ ކުރިއަށްދިޔަ ބަށި މުބާރާތެއްގަ ބާ ގޮއިދޫ ފައިނަލް ކުޅުނީ. އަދި ޗެމްޕިއަންކަން ވެސް ހޯދީ. އަދި އޭދަފުށީގަ ބޭއްވިގެން ދިޔަ މުބާރާތެއް. އެ މުބާރާތުގަ ބާ ގޮއިދޫ ސަޕޯޓަރުން އޭދަފުއްޓަށް އައިސް ކުރި ސަޕޯޓަކީ އޭދަފުށީ ސަޕޯޓަރުން ވެސް ހަމަ މިސާލު ނަގަންޖެހޭ ވަރުގެ ސަޕޯޓެއް. ވަރަށް އަޑުގަދަކޮށް ދިޔައީ. އަމިއްލަ ރަށުގަ ބޭއްވުނު މުބާރާތުގަ އޭދަފުށީ ޓީމަށްވުރެ ގޮއިދޫ ޓީމްގެ ސަޕޯޓަރުންގެ އަޑު ގަދަކޮށް ފެނިގެން ދިޔައީ. ހަމަ ވަރަށް ތަފާތު ތަޖުރިބާއެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދެން މި މުބާރާތުގަ ވެސް ސަޕޯޓަކީ ވަރަށް ފޯރި ދެއްތޯ ހަމަ އެ ވަރަށް ކިކު ގެންނަ ވަރުގެ ކަމެއް. އަދި ކުޅޭ އެ ހުންނަ ކުޅުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ އިތުބާރު ބޮޑުވެ ހަމަ ކުޅުންތެރިން ވެސް ހަމަ އިތުރަށް ހަމަ ކުޅެ ގަންނާނެ ވަރަށް ބޮޑު ހަމަ ހަތިޔާރެއް. ކޮންމެ ކުޅިވަރެއްގެ ސަޕޯޓް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި މި މުބާރާތުގަ ހަމަ ޓީމްތަކަށް ލިބެމުންދާ ސަޕޯޓަށް ބަލާއިރު އެންމެ ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ބާ ގޮއިދޫގެ ސަޕޯޓަރުންގެ ސަޕޯޓް. ފަހަރުގެ ސަރވިސް އިން 12-23 ސްކޯއަކީ. ފަހަރު ސަރވިސް ނެޓަށް މިދިޔައީ. 24-12. ގޭމް ޕޮއިންޓް. މައިޝާގެ ސަރވިސް. އަދި ޖަމްޕް ސަރވިސް މި ފެނިގެން މިދިޔައީ. ހަމަ އެއްގޮތަކަށް ވެސް ނުފެންނަ ސަރވިސްއެކޭ ދެންނެވުމަކީ ހަމަ ދޮގަކަށް ނުވާނެ. ޖަމްޕް ސަރވިސް ވަރަށް ޔަގީންކަމާއެކީ ޖަމްޕް ސަރވިސް އޭނަ ކުރީ. އަނެއްކޮޅުން އަދި މި ޕޮއިންޓް ކާމިޔާބުކޮށް ބާގޮއިދޫ ސްކޫލް ދެވަނަ ސެޓު ވެސް ކާމިޔާބު މިކުރީ. ދެ ފައިނަލް މެޗްތައް ކުޅެގެން ދަނީ ބެސްޓް އޮފް ތްރީ. ދެ މެޗްގެ ދެވަނަ ސެޓް 25-12 ބާގޮއިދޫ ސްކޫލް ކާމިޔާބުކޮށްފަ މިއޮތީ. ދެން އޮންނާނީ ތިންވަނަ ސެޓް. އެ ސެޓް ގޮއިދޫ ސްކޫލް ކާމިޔާބުކޮށްފި ކަމުގަ ވާނަމަ އެ ޓީމަށް 16 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ޗެމްޕިއަންކަން ލިބިގެންދާ. ދެ މައިދޯ އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގަ 16 އަހަރުން ދަށުގެ އުމުރުފުރާގެ އަންހެން ބައިގެ ފައިނަލް މެޗް ކުޅެވެން މިދަނީ. ފައިނަލްގަ ވާދަ މިކުރަނީ އިމާދުއްދީން ސްކޫލާ ބާ ގޮއިދޫ ސްކޫލް. ދެން މުބާރާތުގެ 19 އަހަރުން ދަށުގެ ފައިނަލްގަ ވާދަކުރަނީ، އަދި އަންހެން ބައި އަދި ފިރިހެން ބައިގެ ފައިނަލްގަ ވެސް ވާދަކުރަނީ ސީއެޗްއެސްސީ އަދި އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މިއަދު ހަވީރު 4 ޖެހާއިރު އަންހެން ބައިގެ ފައިނަލް އަދި މިރޭ 8 ޖެހާއިރު ފިރިހެން ބައިގެ ފައިނަލް އޮންނާނެ. ހުރިހާ ކުޅިވަރު އެސޯސިއޭޝަނަކުން ވެސް އެންމެ އިސްކަމެއް ދީގެން އަހަރުގެ ކުޅިވަރު ކަލަންޑަރުގަ އެންމެ މުހިއްމު މުބާރާތެއް ގޮތުގަ ހަމަ ތާވަލް ކުރާ މުބާރާތަކީ އިންޓަ ސްކޫލް މުބާރާތްތައް. އަދި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި މުބާރާތްތައް ބޭއްވުމުގަ ހަމަ ކުޅިވަރު އެސޯސިއޭޝަންތަކުން ވަރަށް ބޮޑަށް ހަމަ އިސްކަމެއް ދޭ ސްކޫލްތަކުގެ ޓެސްޓު ދުވަސްކޮޅާ ދިމާކޮށް އަދި މުބާރާތް ނުބޭއްވުން ނުވަތަ އަދި ކުދިން ހަމަ ހުސްކޮށް ތިބޭ ދުވަސްތައް އަދި އޭގެ އިތުރުން އެހެން ކުޅިވަރު މުބާރާތް، އެހެން އިންޓަ ސްކޫލް ކުޅިވަރު މުބާރާތްތައް އޮންނަ ދުވަސްވަރުގަ ދެން އޮންނަ އެސޯސިއޭޝަންގެ ކުޅިވަރު މުބާރާތް ނުވަތަ އިންޓަ ސްކޫލް މުބާރާތް ނުބޭއްވޭތޯ ހަމަ މަސައްކަތް ކުރާތަން ފެނިގެން މިދާ. ހަމަ ތާވަލް ކޮށްގެން ހުރިހާ ކުޅިވަރު އެސޯސިއޭޝަންގެ ކަލަންޑަރުތަކަށް ބަލައިގެން އަދި ބާއްވާ މުބާރާތެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ އިންޓަ ސްކޫލް މުބާރާތް. އެނަމެސް ހަމަ ގައުމީ މުބާރާތާ އެހެނިހެން މުބާރާތްތައް އެސޯސިއޭޝަނަށް ފަސޭހަ ހަމަ ދުވަސްކޮޅެއްގަ ބޭއްވިދާނެ. އެހެނަސް މި މުބާރާތް ބާއްވަން ޖެހެނީ ސްކޫލްތަކަށް ފަސޭހަ ދުވަސްކޮޅެއްގަ ކަމަށް ވާތީވެ، އެންމެ މުހިއްމު މުބާރާތެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ އިންޓަ ސްކޫލް މުބާރާތްތައް. އަދި މެޗްގެ ތިންވަނަ ސެޓް ދެ ޓީމްގެ ކުޅުންތެރިން ކޯޓަށް މިއެރީ. އަދި އަދިވެސް ހަމަ އިމާދުއްދީން ސްކޫލް ހަމަ ބޮޑަށް ހަމަ ރިސީވް ކޮށްގެން ކުޅެން ފަށައިފިއްޔާ ހަމަ ތަފާތު ކުޅުމެއް ހަމަ ފެނިގެން ދާނެ. އެހެންނަމަވެސް ހަމަ ބޮޑަށް ހަމަ ޑިފެންސްގަ ހަމަ ބާރު އެޓޭކްތަކެއް އައުމުން ހަމަ ކުޅުންތެރިންނަށް ހަމަ ކޮންޓްރޯލް ނުކުރެވިގެން މިދަނީ. އަދި ގޮއިދޫ ސްކޫލްގެ ސަރވިސްތައް ވެސް ވަރަށް ނުރައްކާތެރިކޮށް ހަމަ ބާރު ބާރަށް ފެނިގެން ދާތަން. ދެ ފުރަތަމަ ސަރވިސް އެންމެ ރަނގަޅަކަށް ނޫން ރިސީވް ކުރެވުނީ، އެހެނަސް ބޯޅަ ހަވާލުކޮށްލާ. ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށްލާ މައިޝާގެ އެޓޭކް މި ފަހަރު ނެޓަށް މިދިޔައީ. އަދި ދެވަނަ ސެޓެކޭ އެއްގޮތަށް ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް އިމާދުއްދީނު މި ހޯދީ. މައިޝާ މިފަހަރު ބޯޅަ ޖެހުމުގެ ބަދަލުގަ ވައްޓާލި. މުދުނާގެ އެޓޭކް. މިފަހަރު ކާމިޔާބު ކުރޭ. އަދި ގޮއިދޫ ކުޅުންތެރިންނަށް ބޯޅަ ރިސީވް ކުރޭ ގޮތެއް ނުވި. 2 ޕޮއިންޓް، ފުރަތަމަ 2 ޕޮއިންޓް އިމާދުއްދީނުން މި ހޯދީ. އަދި މުޅި މެޗުގަ ވެސް 2 ޕޮއިންޓްގެ ލީޑެއް އިމާދުއްދީނަށް އަދި ނުނެގޭ. މައިޝާގެ އެޓޭކް މިފަހަރު ވާތުން އޭނަ ކޯޓުގެ މެދަށް ވައްޓާލި. ފުދޭވަރަކަށް އެތްލެޓިކް ކުޅުންތެރިއެއް ގޮތުގަ މައިޝާ ފާހަގަކޮށްލަންޖެހޭ. އަދި 3-1، އިމާދުއްދީން 3، ގޮއިދޫ 1. މިފަހަރު ސެޓަރަށް އެންމެ ރަނގަޅަށް ބޯޅަ ސެޓު ނުކޮށްދެވުނު. 4-1 މިހާރު ސްކޯއަކީ. އިމާދުއްދީނުން އަދި މެޗުގަ އެޓީމަށް ނުލިބޭ ވަރުގެ ލީޑެއް މި ލިބުނީ. ތަންކޮޅެއް މިސްޓޭކް ގިނަކޮށް ގޮއިދޫ ޓީމްގެ ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން މިދަނީ. އަދި އޮޕޮނެންޓް ޓީމު ރަނގަޅަށް ކުޅޭ ކަމުގަ ވާނަމަ ދެން އޮތް ޓީމު ހަމަ މިސްޓޭކް އުނދަގޫވެގެން ދާނެ. އަދި އަޅުން ކުރިން ފާހަގަކުރިހެން ވޮލީގަ އެންމެ ގެންނަން އެންމެ އުނދަގޫ ސެޓު މީ ތިންވަނަ ސެޓު. އެންމެ ފެނިގެން ހިނގައްޖެ ހަމަ އެންމެ ޓޮޕް ލެވެލްގަ ވޮލީގަ ވެސް ހަމަ ގައުމީ ޓީމްގެ ލެވެލްގަ ވެސް ހަމަ ފުރަތަމަ ދެ ސެޓު ކާމިޔާބު ކޮށްފަ ހުންނައިރު ފަހަތުން އަރާ ދެން އޮތް ތިން ސެޓު ހޯދާ އޮޕޮނެންޓް ޓީމް ކާމިޔާބު ހޯދާފަ އެބަހުރި. ވޮލީގަ ވެފަ ހުރި ކަންތައް މީ. އެހެންވީމަ ތިންވަނަ ސެޓު ނުވަތަ އެންމެ ޕްރެޝަރުގަ ހޯދަން ޖެހޭ ސެޓު ދެ ޓީމަށް ވެސް ޕްރެޝަރު އޮންނާނެ. ހުދުނާ މިފަހަރު އެޓޭކު ނެޓަށް މިދިޔައީ. ތަންކޮޅެއް ފަރުވާ ކުޑައީއޭ ދަންނަން ޖެހެނީ. 3-5 ސްކޯއަކީ. މިފަހަރު އިމާދުއްދީން ކުޅުންތެރިންނަށް ބޯޅަ ހަވާލު ނުކުރެވޭނެ. ވަރަށް ރަނގަޅަށް ދެންމެ މަސައްކަތް ކޮށްފި ދެ ޓީމްގެ ކުޅުންތެރިން. ފުދޭވަރަކަށް ދިގު ރެލީއެއް ފެނިގެން ދިޔައީ. މިފަހަރު މައިޝާގެ ބާރު އެޓޭކް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. މިފަހަރު ސަރވިސް އިން. އަދި ފަހަތުން އަރާ ލީޑު ނަގާ މިއޮތީ. 6-5 މިހާރު ސްކޯއަކީ. އަދި މިފަހަރު ކުރި އެޓޭކް ބެކްކޯޓުގެ ހަމަ ޓޭޕް މަތީގަ ކަހަލަ ގޮތަކަށް މި ޖެހުނީ. 8-5. ސެޓް ފަށައިގެން އިމާދުއްދީން ވަރަށް ރަނގަޅަށް ބޯޅަތައް ރިސީވް ކުރިތަން ފެނިގެން، އެ ނަތީޖާ ވެސް ފެނިގެން ދިޔަ. އެހެނަސް މިހާރު ރިސީވިން ތަންކޮޅެއް ދަށްކޮށް މިދަނީ. އަދި ދެންމެ ބެކްކޯޓް، ސެޓަރ މިހާރު ބެކްކޯޓް ޕޮޒިޝަންގަ ހުރެފަ. ދެންމެ ނެޓް މަތިން އެ ބޯޅަ ޕާސް ކުރީމަ، ރެފްރީ އަނެއްކޮޅަށް ޕޮއިންޓެއް މި ދެވި. މިފަހަރު ސަރވިސް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އަދި ގޮއިދޫ ޓީމްގެ ސެޓަރުގެ ސަރވިސްތަކުން އެ ޓީމުން ފަހަތުން އަރާ ލީޑް ހޯދާން އޮތީ. ހަމަ ގިނަ ޕޮއިންޓްތަކެއް. އަދި އޯވަރޯލް ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ޖާޒީ ނަމްބަރު 3. ވަރަށް ރީތިކޮށް ހަމަ ސެޓް ކޮށްލާ، ވަރަށް ހަމަ ވަރަށް ރީތި ސަރވިސްތަކެއް ވެސް ހަމަ ކޮށްލާ ކުޅުންތެރިއެއް. އަދި އިންޑިވިޖުއަލްކޮށް ބަލާއިރު ހަމަ ގޮއިދޫ ޓީމްގަ އެބަ ތިބި ހަމަ ވަރަށް ރަނގަޅު ކުޅުންތެރިން. ފާހަގަ ކޮށްލެވޭ ހަމަ ހަތަރު ފަސް ކުޅުންތެރިޔަކު ހަމަ އެބަ ތިބި ޓީމްގަ. އަދި މުސްތަގުބަލު ރާއްޖޭ ގައުމީ ޓީމުން ފެނުމުގެ ފުރުސަތު ބޮޑު ކުޅުންތެރިންތަކެއް މިހާރުވެސް ގޮއިދޫ ޓީމުގަ އެބަ ހިމެނޭ. އަދި 6-11، އިމާދުއްދީންގެ ސަރވިސް. ދެރަކަށް ބާރު ސަރވިސް އެންމެ ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު އެޓޭކެއް މިހާ ދެންމެ ކްރިއޭޓް ކޮށްލާފި. ހަމަ ސެޓަރުގެ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. ނެޓުގަ ހަމަ ޖެހޭ ބޯޅަތައް އޭނަ އަދި ހަމަ ގާތްގަނޑަކަށް ޑެޑް ވެފަ އިން ބޯޅައެއް. އެހެންނަމަވެސް ހަމަ ނެޓުގަ ޖެހިފަ އައިމަސް ހަމަ ދޫނުކޮށްލާ ހަމަ ނެގިތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އަނެއްކޮޅުން އޭނަ ނަގާލާ ބޯޅަތައް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކުރަން ބޭނުންވާ ކުޅުންތެރިޔާ ބޭނުންވާ ހައިޓުގަ އިންނަތަން ހަމަ ފެނިގެން މިދަނީ. އަނެއްކޮޅު މައިޝާގެ ޓެކްނިކް ވެސް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ބޭނުންވާ ވަރަށް އޭނަ ޖަމްޕް ކޮށްލާތަން ފެނިގެން މިދަނީ. ބޯޅައަށް ބޭނުންވާ ވަރަށް ބޯޅަ ތަންކޮޅެއް މަތީ ގެންދެއްޖާމު ފުދޭވަރަކަށް ލަހުން ހަމަ ޖަމްޕް ކޮށްލަނީ. އަދި ވަރަށް އަންޑަސްޓޭންޑިން ރަނގަޅު ހަމަ ދެ ކުޅުންތެރިން ވެސް ހަމަ. ސެޓަރާ ހަމަ މައިޝާ ދެ ކުޅުންތެރިންގެ ފަރާތުން އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ވަރަށް އަންޑަސްޓޭންޑިން ކުޅުންތަކެއް. ދެ ވަރަށް މުހިއްމު ކަމެއް ވޮލީގަ. ދެ ސެޓަރާ އޮންނަ އަންޑަސްޓޭންޑިން، އެޓޭކް ކުރާ ކުޅުންތެރިޔާ ނުވަތަ ހަމަ ސްޕައިކަރުންގެ ހަމަ އަންޑަސްޓޭންޑިން ވަރަށް މުހިއްމު ރާއްޖޭގެ ހަމަ ޓޮޕް ލެވެލްގަސް ފާހަގަކޮށްލަން ޖެހޭ. އާންމު ގޮތެއްގަ އަޅުން ހަމަ ނަން ކިޔަންޏާމު އިޝާން މުހައްމަދު، އަޝްފާގް އާދަމް މި ދެ ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ޕާޓު ދެ ކުޅުންތެރިންނޭ ދަންނަވަން ޖެހެނީ. ވަރަށް ގާތް ދެ ކުޅުންތެރިން. އޭގެ އިތުރުން ހަމަ އިސްމާ ސާޖިދު މި ތިން ކުޅުންތެރިން އާންމު ގޮތެއްގަ އެއް ޓީމަކުން ފެނިއްޖެ ކަމުގަ ވާނަމަ ހަމަ ދެންމެ ދެންމެ ހަމަ ޑެޑްވެފަ އޮންނަ ބޯޅަ ވެސް ހަމަ އެޓޭކްތަކަށް ހަމަ ވަރަށް ވަރުގަދަ އެޓޭކްތައް ކްރިއޭޓް ކޮށްލާތަން ފެނިގެން މިދަނީ. އަދި އެ ތިން ކުޅުންތެރިން ހަމަ އެއް ޓީމަކަށް ވެސް ގިނަ ދުވަސްތަކެއް ވަންދެން ހަމަ ކުޅުނު ތަން ވެސް ފެނިގެން ދޭ. އަދި ހަމަ އެއާ އެކީގަ ގިނަ ކާމިޔާބީތަކެއް ހޯދަން ދި ތަން ވެސް ފެނިގެން ދިޔަ. ގައުމީ އަންހެން ވޮލީ ޓީމަށް ބަލާއިރު، އަންހެން ވޮލީ ޓީމްގަ ހަމަ ޒުވާން ކުޅުންތެރިންނަށް ފުރުސަތު ލިބެމުން ދާތަން ފެނިގެން މިދަނީ ދުވަހެއް ދުވަހަކަށް. މިހާރު ޓީމްގަ ހިމެނޭ ކުޅުންތެރިންނަކީ ވެސް ވަރަށް ޅަ އުމުރުގަ ގައުމީ ޓީމާ ޖޮއިން ކުރި ކުޅުންތެރިން. އުމުރުން 18، 19 އަހަރުގަ ޖޮއިން ކުރި ކުޅުންތެރިންގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިހާރު ޓީމްގެ ސެޓަރު ޖޫޒާން އަދި ޝައުފާ. މި ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ޅަ އުމުރުގަ ގައުމީ ސްކޮޑަށް ހޮވިގެން ހަމަ ގައުމީ ޓީމުން ޖާގަ ހޯދި ކުޅުންތެރިން. މިހާރު ހަމަ ފުރަތަމަ ހައެއްގަ ކައުންޓް ކުރާ ކުޅުންތެރިން. މައިޝާގެ ސަރވިސް. ބޭރަށް މި ދިޔައީ ހުދުނާގެ އެޓޭކް. އަދި މިއަދުގެ މެޗުގަ ހުދުނާއިން އެންމެ އެކަށީގެންވާ އެޓޭކްތަކެއް ކުރެވޭ ގޮތެއް ނުވޭ. 14-6 މިހާރު ސްކޯއަކީ. މައިޝާގެ ސަރވިސް ހުދުނާ ރިސީވް ކޮށްލި. ވަރަށް ހަމަޖެހިލާ ބަލާ ސެޓަރު ބޯޅަ ހަވާލު ކޮށްލި. ރަނގަޅު އެޓޭކެއް ހުދުނާ ރިސީވް ކޮށްލާފި. އޭނާ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ބެކްކޯޓު މައިޝާ ކުރި އެޓޭކު މިފަހަރު ކާމިޔާބު. އަދި ބެކްކޯޓް އެޓޭކްތައް ވެސް އަޅުމެންނަށް ނުފެނޭ ދަންނަވަން ޖެހެނީ. އަދި މި ލެވެލްގަ ނުވަތަ މި އުމުރު ފުރާގަ އާންމު ގޮތެއްގަ ހަމައެކަނި ގޮއިދޫ ޓީމުން. އަދި އިންޑިވިޖުއަލީ ވަރަށް މޮޅު ކުޅުންތެރިޔާ މައިޝާއަކީ. ކޮންމެ ތަނަކުން ބޯޅަ ދިއްލާލިޔަސް ހަމަ އެޓޭކް ކޮށްލާ ވަރުގެ ހަމަ ގާބިލް ކުޅުންތެރިޔާ މައިޝާ މި. އަނެއްކޮޅުން އޭނަގެ އުމުރަށް ބަލާއިރު ބޯޅައިގަ ޖަހާ ސްޕީޑު ވެސް ހަމަ ވަރަށް ބާރު އެހެން. އަދި ވަރަށް ޕަވަރ ހަމަ. ހަމަ ބުނާނެ ހަމަ މުސްތަގުބަލު އޮތް ކުޅުންތެރިއެކޭ ހަމަ. ހަމަ ވަރަށް ރަނގަޅަށް އާމް ސްވިން ކޮށްލާ ހަމަ ޓައިމިންގ އަރާލާތަން ފެނިގެން މިދަނީ ގޮއިދޫ ކުޅުންތެރިން އެޓޭކް. އަޅުގަނޑަށް ފެނިގެން މިދަނީ އިމާދުއްދީން ހަމަ ވަރަށް މަސައްކަތް އެބަ ކުރޭ، ރިސީވްތައް ވެސް ހަމަ އެޓޭކްތައް ވެސް ހަމަ ކުރެވޭތޯ. އެހެނަސް ހަމަ ގޮއިދޫ ޓީމްގެ ހަމަ ބާރު އެޓޭކްތަކުން ހަމަ މިދަނީ ހަމަ އިމާދުއްދީނަށް ހަމަ ވީހާވެސް ހަމަ ބޮޑަށް ހަމަ އެޓޭކްތަކެއް ނުރޭވިގެން. މިފަހަރުސް ބޯޅަ ރިސީވް ކުރޭ ގޮތެއް ނުވި. 17-6 ސްކޯއަކީ. ދެ ކޯޗުން ވަރަށް ބޮޑަށް ސަމާލުވޭ ހަމަ ޕޮޒިޝަން ފޯލްޓްތަކެއް. އަދި އެއީ ހަމަ ފަސޭހަ ޕޮއިންޓްތަކެއް އޮޕޮނެންޓް ޓީމަށް ލިބިގެންދާ. ޕޮޒިޝަން ފޯލްޓްތަކެއް ވިޔަ ނުދީ ހަމަ ކުޅުންތެރިން އެކަމަށް ސަމާލުކަން ދެވޭތޯ. މިފަހަރު ބޯޅަ ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އަދި 18-6 ސްކޯއަކީ. މައިޝާގެ ސަރވިސް. ހުދުނާ ރިސީވް ކުރި. ދެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އަދި އެންމެ ފަޔަކުން ހަމަ އަރާ ޖަމްޕް ކޮށްލާފަ އޭނާ އެޓޭކް ކުރީ ދެންމެ. މައިޝާ ބެކްކޯޓް އެޓޭކް މިފަހަރު ރިސީވް ކޮށްލާފި. އަނެއްކާވެސް ގޮއިދޫ ޓީމްގެ އެޓޭކް. ފުދޭވަރަކަށް ރަނގަޅު ރެލީ އެއްނަމަވެސް މިފަހަރު އަދި ދެން ޖާޒީ ނަމްބަރު 9 އިމާދުއްދީންގެ އެހާ ބޮޑަށް ވިސްނާގެނެއް ނޫން ހުރީ ދެން ބޯޅަ. ތަންކޮޅެއް ލަހުން ބޯޅަ ރިއެކްޓް ކުރިތަން ފެނިގެން ދިޔަ. އަދި މައިޝާގެ ސަރވިސް ނެޓަށް މިދިޔަ. 26 ސްކޯއަކީ. ދެ ބާރު އެޓޭކެއް، ވަރަށް ރަނގަޅު އެޓޭކެއް. ފުދޭވަރަކަށް އިސްކޮޅުން ކުރު ކުޅުންތެރިއެއް އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ހަމަ ޓައިމިންގ އަރާ ވަރަށް ރަނގަޅަށް އެޓޭކް ކޮށްލިތަން ފެނިގެން މިދިޔަ. އެކޮޅު ހަމަ ވަރަށް ރަނގަޅަށް ބޯޅަ ޕްލޭސް ކޮށްލިތަން ވެސް ފެނިގެން މިދިޔަ. އަނެއްކާވެސް އާ ކުޅުންތެރިޔަކަށް ކޯޗު ފުރުސަތު ދިންތަން ފެނިގެން މިދިޔަ. ގޮއިދޫ ޓީމްގެ ކޯޗް. ދެ އޯވަހޭންޑް ސަރވިސް ކުރި ނަމަވެސް ނެޓަށް މިދިޔަ ސަރވިސް. 8-21 ސްކޯއަކީ. ހުދުނާ. އޭނާ ބެކްކޯޓަށް ބޯޅަ އެއްލޭތޯ މަސައްކަތް ކުރި. އަދި ވަރަށް ބާރު ހަމަލާއެއް އެހެންނަމަވެސް ބޭރަށް މިދިޔަ، ވަރަށް ރަނގަޅަށް އަރާ ޖެހި. އަދި މައިޝާގެ އިތުރުން ހަމަ އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 7 ވެސް ކުރާ އެޓޭކްތައް ހަމަ ފާހަގަކޮށްލެވޭ. 10-21 ސްކޯއަކީ. ކެރީ ބޯޅައެއް ދެންމެ ބޯޅަ ނެޓުގަ ޖެހިފަ ނަގަން އުޅުމުގެ ތެރޭގަ ދެ ގޮއިދޫ ޓީމްގެ ކުޅުންތެރިޔާ އަތުން ބޯޅަ ކެރީވި. 11-21. އަދި ގޮއިދޫ ޓީމްގެ ބެންޗުގަ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން ހަމައެކަނި ފުރުސަތު ނުލިބޭ ކުޅުންތެރިޔާ ވެސް ކޯޗު ޗާންސް މިދިނީ. އަންޑާ އާމުން ސަރވިސް. މިފަހަރު ބޭރަށް ދިޔަ ބޯޅައެއް ކަމަށް ގަބޫލު ކުރެވެނީ. އަދި ކުޅުންތެރިންގެ އަތުގަ ބޯޅަ ނަގަން އުޅުމުގެ ތެރެއިން އަތުގަ ޖެހިފަ. އިމާދުއްދީނަށް ޕޮއިންޓް މި ލިބުނީ. 12-22. މިފަހަރު ކުރީ ކޯޓު ޖާޒީ ނަމްބަރު 7 ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. 13-22. އަދި ހުދުނާގެ ސަރވިސް ބޭރަށް މިދިޔައީ. 23-13 ސްކޯއަކީ. 2 ޕޮއިންޓް ބޭނުންވަނީ މެޗް ކާމިޔާބު ކުރަން. އަދި ޓައިމް އައުޓެއް މާދިންގެ ކޯޗް މިނެގީ. މައިލޯ އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގެ 16 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ޗެމްޕިއަންކަން ގޮއިދޫ ސްކޫލް ހޯދަން މިހާރު ބޭނުންވަނީ އެންމެ 2 ޕޮއިންޓް. 10 ޕޮއިންޓްގެ ތަފާތެއް އެބަ އިމާދުއްދީނާއި ޓީމާ ދެމެދު މިވަގުތު. އާންމު ގޮތެއްގަ އަތޮޅުތެރެ ނިސްބަތްވާ ސްކޫލްތަކުން މުބާރާތްތަކުގަ ވާދަ ނުކުރަނީ އަދި ފުދޭވަރެއްގެ ދަތިތަކެއް އެ ޓީމްތަކާ ކުރިމަތިވާތީވެ. އަދި މާލެ އައިސް ތިބުމުގެ ދަތިތަކާ އަނެއްކޮޅުން ހަމަ އަތޮޅުތެރޭގެ ކުދިންގެ ހަމަ ސްކޫލްގަ އުޅޭ ކުދިންގެ ކިޔެވުން ގެއްލިގެން ދާނެ ހަމަ މުބާރާތް ކުރިއަށްދާ ހަފްތާއެއް ނުވަތަ ދެ ހަފްތާއެއްހާ ދުވަހު. އެކަމަ ހުރިހާ ކަންތައްތަކަށް ބަލާފަ ހަމަ އެ ކުދިން ހަމަ އާންމު ގޮތެއްގަ އަތޮޅު ތެރެއިން ނިސްބަތްވާ ސްކޫލްތަކުން އިންޓަ ސްކޫލް، މާލޭގަ ބާއްވާ އިންޓަ ސްކޫލް މުބާރާތްތަކުގަ ވާދަ ނުކުރަނީ. އަދި އަތޮޅު ތެރޭގަ ޓީމްތަކުގެ ކުޅުންތެރިންގެ ހުނަރު ހުރިކަން ވަރަށް ބޮޑަށް ފާހަގަދޭނެ. އަދި ވަރަށް ސްމާޓު. ވަރަށް ރަނގަޅު ދެންމެ. އަދި ޕޮއިންޓެއް ފެނިގެން މިދިޔައީ. އަދި އެ މޫވް އަޅުމެންނަށް ހަމަ މެޗުގަ ހަމަ ފެނިގެން ހިނގައްޖެ މީގެ ކުރިން ވެސް. އަދި އެންމެ ޕޮއިންޓެއް މިހާރު ބޭނުންވަނީ ގޮއިދޫ ސްކޫލަށް ޗެމްޕިއަންކަން ޔަގީން ކުރަން. އަދި ނެގި ސަރވިސް ނުނެގިގެން އަދި މުބާރާތުގެ ޗެމްޕިއަންކަން ގޮއިދޫ ސްކޫލް މި ހޯދީ. 16 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ޗެމްޕިއަންކަން މި ހޯދީ. މައިލޯ އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން އެ ޓީމުން ތަށި ދިފާއު މި ކުރީ އެހެންނޫންތޯ ޝުއޭބް؟ އާދެ. މިދިޔަ އަހަރު ހަމަ ހޯދީ ހަމަ ތަށި، އަނެއްކާވެސް ހަމަ މިއަދު ގޮއިދޫ މި ހޯދާ މި އައީ. އަދި ވަރަށް ރަނގަޅު ފައިނަލް މެޗެއް ހަމަ ފެނިގެން މިދިޔައީ. އަދި ހުނަރު ފެނިގެން ހިނގައްޖެ ހަމަ މި ލެވެލްގަ މި އުމުރު ފުރާގަ އަޅުމެންނަށް ނުފެންނަ ކަންތައްތަކެއް ފެނިގެން ހިނގައްޖެ. އަދި ގޮއިދޫ ޓީމްގެ ކުޅުންތެރިންގެ ފަރާތުން އަދި ބެކް ކޯޓް އެޓޭކްތަކެއް ފެނިގެން ހިނގައްޖެ، ޖަމްޕް ސަރވިސްތަކެއް ވެސް ފެނިގެން ހިނގައްޖެ. އަދި މައިލޯ އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގެ 16 އަހަރުން ދަށުގެ އަންހެން ބައިގެ ޗެމްޕިއަންކަން ގޮއިދޫ ސްކޫލް މި ހޯދީ. މަރުހަބާ ގޮއިދޫ ސްކޫލް. މިހާ ހިސާބުން ކަވަރޭޖް ނިންމާލާފަ. އަދި ޝުއޭބަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން އަޅުމެންގެ ކޮމެންޓްރީގަ ހަމަ ބައިވެރިވެވަޑައިގަންނަވާތީ. އަދި މިހާ ހިސާބުން ޔެސް ޓީވީގެ ކޮންޓްރޯލާ އަޅުގަނޑު ހަވާލުކޮށްލާނަން.